บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี มื้อนี้รายงานตัวกับคุณผู้ฟังครับ 19 นาฬิกา วันศุกร์ วันเสาร์ อาทิตย์ พ้อคุณผู้ฟังอยู่นี่ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งเข้ามาที่สามแพลตฟอร์ม สามช่องทางครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คุณผู้ฟังครับ เรื่องบางเรื่อง เหตุการณ์บางเหตุการณ์ บ่เชื่อก็ต้องเชื่อครับ นี่ก็เกี่ยวกับที่วันเดือนปีเกิดของคุณผู้ฟังนะครับ หลายๆ ท่านที่เกิดในเดือนที่แต่ละเดือนก็ต่างคนก็ต่างเกิดบ่คือกันครับ คุณผู้ฟัง นี่ก็อีกเรื่องราวหนึ่งที่นำมาฝากคุณผู้ฟังสำหรับคนที่เกิดในเดือนพฤศจิกายนของปีนี้ครับ มื้อนี้พาคุณผู้ฟังหลายๆ ท่านที่เกิดในเดือนพฤศจิกายน มาฟังเรื่องราวที่เกิดขึ้นเกี่ยวกับคนที่เกิดในเดือนนี้ครับ เดือนนี้ในความเชื่อโบราณของคนอีสานถือว่าเป็นผู้ที่มีดวงกางเงา คือมีสิ่งลี้ลับคุ้มครองอยู่ บางสิ่งบางอย่างเกิดขึ้นอยู่กับบุคคลคนนี้ คนที่เกิดเดือนนี้มาตั้งแต่แรกเกิดครับ บางคนเอิ้นว่าเงาของผู้เฒ่าตามมาคอยคุ้มครอง หรือว่าเจ้ากรรมนายเวรนั่นเอง เจ้ากรรมนายเวรนี่สิบ่ยอมปล่อยง่ายๆ เฮ็ดให้ชีวิตมีพิเศษพิเศษ เป็นคนพิเศษก็ว่าได้ครับคุณผู้ฟัง กว่าสิผ่านพ้นผ่านร้อนผ่านหนาวมา ก็สู้ชีวิตมาอย่างโชกโชนสำหรับคนที่เกิดในเดือนพฤศจิกานี่แหละครับ ดวงพื้นฐานของคนที่เกิดในเดือนนี้ เขาบอกว่าเป็นคนที่ใจแข็ง อ่อนบุญ มีใจสู้ ด้วยความที่เหน็ดเหนื่อยกว่าคนอื่นเขาครับ ต้องดิ้นรน ต้องลุยเอง ซึ่งสิผ่านพ้นไปได้ แม้สิเจอปัญหาใหญ่แค่ไหน ก็มักสิรอดพ้นไปได้หวุดหวิด คำโบราณเพิ่นว่าคนเกิดเดือนนี้เป็นมือปราบผี เพราะว่าวิญญาณบ่ได้มาใกล้ดอกครับ วิญญาณผีมันย้าน แต่พลังแบบนี้เฮ็ดให้ดวงขึ้นเร็วลงเร็วครับ เป็นคนมีวัฏจักร ดีหลายก็ดีโพด เวลาดีก็ เวลาร่วงก็ร่วงหนัก ดีขึ้น ถ้าดีก็ดีขึ้นราวกับปาฏิหาริย์ สัญญาณประจำตัวของคนที่เกิดเดือนนี้ มักสิฝันเห็นน้ำขุ่นๆ ฝันเห็นคนตายอยู่บ่อยครั้ง หรือฝันแบบนี้ซ้ำๆ อยู่เป็นประจำครับคุณผู้ฟัง นิสัยลึกๆ ที่แท้จริงของคนที่เกิดเดือนนี้ เบิ่งภายนอกสุขุม แต่ภายในมีไฟแฮง ผู้ใดคิดร้าย สิรับรู้ได้ทันที มีญาณสั้นๆ แบบสะกิดใจครับ บ่มักสังคมวุ่นวาย ชอบอยู่แบบเงียบๆ ทำงานคนเดียวสิได้ผลดีกว่าทำหลายๆ คนครับคุณผู้ฟัง เป็นคนแบบนี้ เป็นคนที่บ่ยอมแพ้อิหยังง่ายๆ แต่ความน้อยใจลึกๆ แล้วหลายนะครับคุณผู้ฟัง ถ้าเคียดให้ผู้ใด โกรธให้ผู้ใด คือโกรธเงียบ และตัดออกจากชีวิตเจ้าของได้เลยครับ มีเสน่ห์อันลึกลับ มีเสน่ห์ คนเห็น คนหลงใหล ผู้ใดมาอยู่ใกล้ หลงใหลโดยที่บ่รู้ตัวครับ ดวงการงานมักเฮ็ดงานที่ต้องใช้สมาธิ หรือว่าความกล้าหาญนั่นเอง งานที่เหมาะสมกับคนที่เกิดเดือนนี้ นั่นก็คืองานกลางคืน งานเวรผลัด งานเกี่ยวกับวิญญาณ ความเชื่อ และศาสตร์ลี้ลับ งานดูแลคน งานเจรจา เจ้านายนี่มักไว้วางใจสำหรับงานเจรจาครับ งานสายช่างก็คือช่างซ่อม ช่างสร้าง ช่างออกแบบนั่นเองครับคุณผู้ฟัง จังหวะดวงของคนที่เกิดเดือนนี้ ในระหว่างดวง ในระหว่างปีครับ ในช่วงระหว่างอายุตั้งแต่ 27 ถึง 33 ปี คือในช่วงนั้นดวงเปลี่ยนครั้งใหญ่ จากล้มเหลวไปสู่การตั้งโต แล้วก็ช่วง 42 ถึง 45 ปีครับ ให้ระวังการถูกหักหลังจากคนใกล้โต แล้วก็ช่วงตั้งแต่อายุ 48 ขึ้นไป ดวงการงานเริ่มมั่นคง และเงินเข้ามาแบบบ่ได้คาดคิด นั่นก็คือเรื่องราวของคนที่เกิดในเดือนนี้ครับ สำหรับดวงการเงินการทอง ได้มาจากความเสี่ยง ได้มาจากความลำบาก ชีวิตหาเงินได้แบบเก็บเงินบ่ค่อยอยู่ครับคุณผู้ฟัง มีเหตุต้องใช้จ่าย สิ้นเปลืองไปกับคนอื่นเขา หากมีโชค มักมีโชคแบบเฉียดๆ แต่เวลาถูกนี่สิถูกอย่างหนัก ถ้าได้ก็สิได้หลายครับคุณผู้ฟัง ถ้าคิดเฮ็ดธุรกิจส่วนตัวนี่สิดี ต้องทำเองแบบเดี่ยวๆ สิรุ่ง คือบ่เหมาะสำหรับทำธุรกิจร่วมกับคนอื่นนั่นเองครับคุณผู้ฟัง ถ้ารายได้ส่วนใหญ่นี่มาจากผู้หลักผู้ใหญ่ ที่คอยให้การสนับสนุน ค้าขายของเก่า หรือว่าของมือสอง ของพวกนี้มีพลังพิเศษ เคล็ดลับสำหรับการเงินที่เข้ามาหาคนคนเดือนนี้ครับ เคล็ดลับการเงินของคนเดือนนี้ คุณผู้ฟัง พกเหรียญรุ่นเก่าๆ หรือว่าของที่ผู้หลักผู้ใหญ่เพิ่นให้ไว้ เอาติดโต พกติดโตไว้ครับ สิซ่อยเกื้อหนุน ซ่อยหนุนดวงการเงิน ให้เงินบ่ได้ขาดมือ สำหรับดวงความฮักของคนที่เกิดเดือนนี้ แรง ลึก และจำ บ่มีมื้อลืมครับ ผู้ใดเฮ็ดหยังไว้ คนเดือนนี้จำแม่น ถ้าฮักผู้ใดนี่ฮักสุด ถ้าตัดก็ตัดออกไปเลย หายไปเลยครับคุณผู้ฟัง สำหรับคนเดือนนี้ มักเจอคนที่ฮักมาพร้อมกับบททดสอบ หรือว่ามีอดีตซ่อนอยู่ในตัวของคนคนนั้น คนที่เข้ามาหาส่วนใหญ่ล้วนแต่มีอดีตทั้งนั้นครับ เป็นคนซื่อสัตย์ครับ คนคนนี้เป็นคนซื่อสัตย์ แต่เก็บความรู้สึกได้เก่ง คู่แท้สิมีอยู่ในช่วงชีวิตที่กำลังเสียใจ ในช่วงที่กำลังสิ้นหวัง คู่แท้สิเข้ามาได้จังหวะพอดีครับ สัญญาณสำหรับคู่แท้ของคนที่เกิดในเดือนนี้ พบกันอยู่ในช่วงในระหว่างฝนตก มื้อฝนตกนั่นเอง หน้าศาลเจ้า หรือว่าขณะไปงานศพ คู่แท้สิไปถ่าอยู่หั่น เขาเจ้าว่าแบบนี้ครับ พลังลี้ลับสำหรับคนที่เกิดในเดือนนี้ ความเชื่อเก่าแก่ของคนอีสานว่า คนเดือนนี้มาพร้อมดวงผีคุ้ม เวลาคิดฮอดผู้ใดนี่ คิดฮอดแฮงแฮง คนคนนั้นมักติดต่อมาแบบโดยที่บ่ได้ตั้งตัวครับคุณผู้ฟัง คนที่เกิดเดือนนี้มักฝันแม่น เวลาฝันนี่ โดยเฉพาะฝันเรื่องอุบัติเหตุ ฝันแม่นเป็นพิเศษครับ เด็กน้อยที่เกิดในเดือนนี้มีสัมผัสได้ง่ายๆ คือสัมผัสผีนั่นเอง โดยเฉพาะในที่เปลี่ยวๆ หากไปงานศพ หรือว่าไปตามวัดร้าง สิรู้สึกมึนๆ ง่วง หรือว่าหนักหัวขึ้นมาทันที นั่นก็คือสัญญาณว่าดวงลับ ดวงลับ สิ่งที่เร้นลับ สิ่งเร้นลับต่างๆ ที่มองด้วยตาเปล่าบ่เห็นครับ สิพยายามสื่อสารกับบุคคลคนนี้ คนที่เกิดเดือนนี้แหละครับคุณผู้ฟัง วิธีแก้ไขให้ชีวิตดีขึ้น นั่นก็คือจุดเทียนหนึ่งคู่กลางแจ้ง แล้วตั้งจิตบอกว่าสิ่งใดบ่แม่นของเจ้าของ ให้คืนของสิ่งของเหล่านั้นกับบุคคลคนนั้น จงย้อนกลับไปหาบุคคลคนนั้น ณ บัดนี้ สำหรับเคราะห์กรรมที่ต้องควรระวังครับ สำหรับคนที่เกิดเดือนนี้ ตามคำตำราเดิมบอกว่า ให้ระวังการเดินทางกลางคืน โดยเฉพาะแถวป่าช้า หรือว่าศาลร้างนั่นเอง เพราะว่าอย่างน้อยๆ สิ่งเหล่านั้นสิบ่ได้เข้ามาหาครับ อย่าไว้ใจผู้ใด อย่าไว้ใจคนปากหวาน ปีที่ควรระมัดระวังหลายที่สุดช่วงอายุตั้งแต่ 33 42 49 ควรระวังให้ดี มีเกณฑ์เจ็บตัวได้ง่ายครับ ของมีคม จากของมีคมหรือว่าจากอุบัติเหตุกับยานพาหนะที่ใช้อยู่เป็นประจำล่ะครับ ให้ระมัดระวัง หลีกเลี่ยงการเข้าไปค้างแรมในบ้านเก่า ผู้เฒ่าเพิ่นว่าเตือนแบบนี้ครับ ของที่นำโชคประจำตัวของคนที่เกิดเดือนนี้ สิ่งที่เป็นนำโชคให้กับคนเดือนนี้ สีที่เป็นมงคลก็คือสีดำ สีม่วงเข้ม น้ำเงิน ของที่คุ้มกันสำหรับคนที่เกิดเดือนนี้นั่นก็คือ กะลาบักพร้าว กะลาตาเดียว ตะกรุด ผ้ายันต์ ทิศที่ให้โชคให้ลาภ ทิศตะวันออกเฉียงเหนือ มื้อดีสำหรับคนที่เกิดเดือนนี้ครับ นั่นก็คือมื้อวันจันทร์ วันพฤหัส พืชที่เป็นมงคลก็ใบย่านาง งิ้ว หวาย สิ่งต่างๆ เหล่านี้เอามาปลูกในบ้านก็ได้ ดีคือกันครับคุณผู้ฟัง เคล็ดลับการเปิดดวงเฉพาะคนที่เกิดเดือนนี้ นั่นก็คือให้เฮ็ดตอนกลางคืน จุดธูปหนึ่งดอก ตักน้ำสะอาดๆ หนึ่งแก้ว ตั้งจิตบอกชื่อนามสกุลเจ้าของ ขอให้สิ่งศักดิ์สิทธิ์ติดตามโตมาที่คอยคุ้มครองอยู่ ให้มาทุกสิ่งทุกอย่างให้เบาลง บ่ให้หนัก บ่ให้บดบังโชคลาภ ขอให้เปิดโชคเปิดลาภสำหรับคนที่เกิดเดือนนี้ นำสิ่งของพวกนี้แหละครับ ธูปหนึ่งดอก น้ำสะอาดหนึ่งแก้ว ตั้งจิตแล้วก็บอกชื่อนามสกุล แล้วก็อธิษฐานจิต บอกว่า ให้ซอยแหน่เด้อ เจ้ากรรมนายเวร ให้ซอยชีวิตโล่งขึ้นดีขึ้น การเงินการทองให้เดินสะดวก และหลับสนิททุกคืนทุกคืน อย่าได้มีเภทภัยต่างๆ เกิดขึ้น นั่นก็คือเรื่องราวของคนที่เกิดเดือนพฤศจิกาครับคุณผู้ฟัง อันนี้ก็เป็นคร่าวๆ จริงมั่งบ่จริงมั่ง ตรงมั่งบ่ตรงมั่ง อันนี้เป็นตำราจากคนโบราณอีสาน นำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณกับการติดตาม คุณผู้ฟังที่กดติดตาม ขอบคุณอีกครั้งหนึ่งสำหรับห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี มื้อนี้ซีรีส์ 12 เดือน 12 ราศี นำมาฝากคุณผู้ฟังสำหรับเดือนพฤศจิกายน เจอกันเดือนหน้า คลิปหน้าสำหรับเดือนธันวาครับ คลิปนี้ไปก่อน โดยลุงดม ไปก่อนครับ สวัสดีครับ